สิแพ็คบายศรีไว้พี่น้องคะ อันนี้รัดข้อ จะไปเฮ็ดยอดใส่เอามั้ง อันนี้มีสองเจ้าเด้อ อยู่นี่มีโบราณกับประยุกต์ค่ะ พัชชาก็จะเลือกออกมาไว้ต่างหากแยกกัน จังหวัดสกลนคร จังหวัดศรีสะเกษนะคะ อันนี้พัชชาไม่ได้ลงน้ำยา ไม่ได้ลงอะไรให้นะคะ เพราะว่าต้องให้ลูกค้าไปลงเอง น้ำมันมะกงมะกอกไม่ได้ฉีด เพราะว่าอะไร ใบตองมันจะร้อนเด้อ ส่งไปทางไกลไม่ได้ใส่อะไรเลยค่ะ เอาทิชชู่ห่อแล้วก็พรมน้ำ เอาน้ำฉีดแค่นั้นพอค่ะพี่น้องคะ นี่แยกออก เจ้าหนึ่งสั่งประยุกต์ เจ้าหนึ่งสั่งโบราณ นี่คนเฮามักบ่คือกัน เห็นบ่ คือพัชชานี่พัชชาก็มักโบราณ บ่ได้ว่าประยุกต์บ่งาม ประยุกต์ก็งามหะดีฮะ เห็นบ่ แน่นทุกช่อค่ะ ประยุกต์พัชชานี่เห็นบ่ แน่นและก็ถี่ ต้องถี่นะคะ เข้าช่อประยุกต์นี่กระชับเบิดสู่ช่อนะคะ บ่แม่นตังเว้าเอาได้พี่น้องเอ้ย นี่อวบอ้วนนะคะ อุปุอีปิอีก อันนี้ประยุกต์ ผู้มักประยุกต์กับประยุกต์ค่ะ อันนี้เพิ่นจะไปเอะดอกไม้เอานะคะ ส่วนอันนี้โบราณอีกเจ้าหนึ่ง เป็นบายศรีเทพคู่หนึ่ง เพิ่นจะไปประกอบเองนะคะ พี่น้องคะ โบราณนี่สวย ข้อยมัก ข้อยมัก ข้อยก็ว่าสวย เพราะว่าเอะดอกรักออกมาเนี่ย โอ้ย งาม เอามาถ่ายให้เบิ่ง เดี๋ยวสิแพ็คของซะก่อน มันสิเดิกค่ะ